जब परमेश्वरले तपाईँलाई दर्शन दिनुहुन्छ। पहिलो भाग जयमसी आज आइतबार अक्टोबर 29 तारिक कार्तिक 12 गते। आजको बाइबल लेखण्ड प्रेरितको पुस्तक 26 अध्यायको 19 पदबाट रहेको छ र यहाँसरी लेखेको छ, स्वर्गीय दर्शनप्रति म अनज्ञकारी भइन। पावलसँग स्वर्गीय दर्शन थियो, तर त्यहाँ त्यस्ता मानिसहरू पनि छन् जसले परमप्रभुको मुखबाट होइन तर आफ्नै मनबाट दर्शनहरू बताउँछन्। यो कुरा तपाईँले यर्मियाको पुस्तक 23 अध्यायको 16 पदमा हेर्न सक्नुहुन्छ। त्यसैले तपाईँले आफ्नो वा अरू कसैको होइन, परमेश्वरको योजना अनुसार काम गरिरहनु भएको छ भने तपाईँ पक्का हुनुपर्छ। बाबेलको धरहराको कथाले हामीलाई दुईवटा कुरा सिकाउँछ। पहिलो, जब मानिसहरूले केही गर्ने निश्चय गर्छन् तिनीहरू प्राय सफल हुन्छन्। दोस्रो, सफल हुनुको अर्थ यो होइन कि तपाईँ परमेश्वरको इच्छा अनुसार चलिरहनु भएको छ। बाबेल अर्थात् भ्रम शब्दको अर्थ अरूले तपाईँलाई सही हुनुहुन्छ भनी सोच्न सक्छन् तर तपाईँ गलत हुनुहुन्छ। तपाईँले सोध्नुहोला, तर योजना बनाउनु र लक्ष्यहरू निर्धारण गर्नु उचित होइन र? हो, तर तपाईँका योजना र लक्ष्यहरू परमेश्वरले तपाईँलाई दिनुभएको दर्शनबाट जन्मनुपर्छ। जब पावलले स्वर्गीय दर्शनप्रति म अनज्ञकारी भइन भने, उनको अर्थ हो परमेश्वरको योजनाप्रति एउटा मात्रै स्वीकार्य प्रतिक्रिया छ, त्यो हो आज्ञाकारिता। आंशिक आज्ञाकारिता, छनौटपूर्ण आज्ञाकारिता वा ढिलो भएको आज्ञाकारिता चाहिँ अनज्ञकारिता नै हो। आधुनिक मिसनका पिता मानिएका विलियम केरीले भारतमा गएर सुसमाचार प्रचार गर्नका लागि आराम र धन सम्पत्ति त्यागे। उनको एउटा अविस्मरणीय भनाई यस्तो छ, परमेश्वरको लागि ठुलो कुरा आँट गर्नुहोस्, परमेश्वरबाट ठुलो कुराको अपेक्षा गर्नुहोस्। तर तपाईँले त्यो कुरा विश्वाससित तब मात्रै भन्न सक्नुहुन्छ जब तपाईँले जान्नुहुन्छ कि परमेश्वरले तपाईँलाई के गर्न बोलाउनु भएको छ। उहाँले जे आदेश दिनुहुन्छ उहाँले त्यो कायम पनि गराउनुहुन्छ। जब तपाईँले आफ्नै लक्ष्यहरू निर्धारण गर्नुहुन्छ परमेश्वरले काम गरिरहनु भएको छ भन्ने बारे तपाईँको हृदयमा विश्वासको कमी हुन्छ। त्यसैले यो सबै काम आफूमा निर्भर छ भन्ने सोचमा काम गर्दै तपाईँले आफैलाई थकाउनुहुन्छ। तर जब तपाईँलाई थाहा छ कि परमेश्वरले तपाईँलाई तपाईँको जीवनको लागि एउटा दर्शन दिनुभएको छ, तब यसलाई पुरा गर्ने कुनै तरिका नदेख्दा समेत तपाईँ उहाँमा भरोसा राख्नुहुन्छ। यसकारण परमेश्वरबाटको स्वर्गीय दर्शन प्राप्त गर्नुहोस्। आमेन। परमेश्वरले यहाँहरू सबैलाई धेरै आशिष दिउन्। जय मसीह। आजको वचन परमेश्वरले तपाईँलाई दर्शन दिनुहुन्छ।하나님께 당신에게 दर्शन भिजन छ, भिजन을 주셨을 때 주실 때 이렇게 하게 되겠습니다. 보일러 바꾸고요. 소르기어 헤븐니 영어로는 그렇게 되겠네요. 하늘의 돌선 비전의 프로티 뭐뭐에 대하여 뭐뭐 앞에 오면 뭐뭐 각각 이런 뜻이지만 뒤에 오면 누구누구에게 대하여 이런 거죠. 대해 내가 언악약가리, 악약가리는 순종이고 언악약가리는 불순종이죠. 불순종은 거역이라고 번역이 되겠습니다. 뭐 거역하지 않았습니다. 불순종하지 않았습니다. 그랬고 저 비슷해요. 운나이스네요. 바울성과 수월의 달선 티오. 네, 바울에게는 하늘에 비전이 있었습니다. 떨어 떼하 떼었다 많이 썰뻔이 천 저슬레 프로메솔 프롬프로브코 목바터 호이나 떨어 앞노이 먼바터 덜선으로 버타옹참. 그러나 거기에는 그러한 사람들이 있죠. 그런 사람들도 있습니다. 어떤 사람인가요? 그런 사람들은 어떤 사람이냐면 하나님의 입으로부터가 아니라 자신의 마음으로부터 비전들을 벗다오는 말하는 그런 사람들이 있다는 거죠. 말하는 그런 사람들이 있습니다. 그러므로 데셀레 데스카란 네, 영어로는 어떻게 표현해야 될지 모르겠는데 당신이 자신이나 다른 누군가가 아니라 하나님의 그에게 의해서 일을 거리러는 뭐 하고 있는 거죠. 하고 있 라고 당신은 뻑가 후누뻐르쳐 분명히 해야 합니다. 확신해야 합니다. 분명히 해야 합니다. 우리가 하고 있는 일이 자신이나 누군가의 의
계획이 되겠죠. 여전히 뭐 영어는 항상 앞에다 놓고 뒤에는 안 넣는데 여기는 뒤에들이 많이 나오더라고요. 여전히 하프롬에 쓸거 여전히 거스코 어루 거스코 여전히 오이나. 네, 하나님의 계획에 따라서 일하고 있다는 것을 당신은 확신을 해야 합니다. 바벨고 덜하라. 네팔에도 더 저 카트만두 덜하라 있네요. 덜하라. 그 망대죠, 망대. 바벨탑. 바벨탑, 바벨탑의 거타 이야기를 우리는 우리에게 바벨탑의 이야기가 우리에게 두 가지 것을 가르쳐 줍니다. 첫 번째, 저번 만솔레기 걸네 있었죠? 그렇죠. 네, 사람들은 뭔가를 하기를 결정을 할 때 그들은 대부분 어때요? 종종 보통은 어떻게 해요? 서펄 훔쳐 성공합니다. 예, 계획을 하면 무엇을 결정하기로 하면 그것들이 성공을 합니다. 그 얘기 아니라 니스자 그렇죠. 확신을 하면 결정을 할 때 결정을 하면 두 번째 서펄 훔놓고 어루터 성공한다는 것은 성공한다는 것의 의미는 이것이 아닙니다. 즉 당신이 하나님의 뜻에 따라 행동하고 있다, 쩔리라는 뭐 살아가고 있다, 행동하고 있다라고 하는 것이 아닙니다. 그렇죠? 바벨, 브라함이라는 뜻이네요. 혼란, 컴퓨전이라고 혼란이란 바벨의 뜻이 혼란이라는 뜻이 있었네요. 네, 바벨의 단어의 의미는 다른 이가 당신에게 써이 후는 저 옳다라고 당신이 옳다. 당신에게 옳다인가요? 당신이 옳다인가요? 누군가가 당신에게 옳다라고 생각할 수 있지만 다른 사람은 당신이 하고 있는 일에 대해서 옳다라고 옳은 분이다. 모그는 차니까 옳다라고 생각할 수도 있지만 당신은 걸러놓은 저 잘못될 수도 있다는 의미입니다. 바벨이라는 말이에요. 그죠. 어떤 사람에게는 옳은 것이고 어떤 사람에게는 잘못된 것이 자기 자신에게는 나 것일 수 있습니다. 더 바일레스 오트놀라 당신 아마 질문을 할 것입니다. 뭐라고요? 떨어 요전하고 나오는 계획을 세우고 그리고 럭차로 목표죠. 목표들을 니르다란 결정하는 거죠. 니르다란 세우는 건가요? 결정하는 거죠. 결정하는 거. 네, 세우는 것이 아니죠. 세팅이라는 말도 되니까요. 세우는 것도 됩니다. 니르다란 입는 거고 니르다란 결정도 되고 세우는 것도 되겠네요. 목표들을 세우는 것이 적절하지 않지 않느냐. 부적절한 것이 아니냐. 이렇게 하는 것이 그렇습니다. 그러나 당신의 계획과 목표들은 하나님이 당신에게 주신 어디로부터 비전으로부터 나와야 합니다. 전문을 버려서 태어나야 합니다. 저버가 나왔네요. 뭐 할 때 저 여기 저버터 뭐 계속 나오는데요. 저버 바울이 하늘의 비전에 대하여 나는 거역한 것이 아닙니다라고 하늘의 비전을 내가 불순종하다 거역하지 않았다라고 말할 때 번뇌 말할 때 그의 그것의 의미는 운고 어르터 호 호가 왜 나왔을까요? 네, 그것의 의미는 이것이 그것의 의미입니다. 끼 하면 좋을 텐데 하나님의 요전아 브라티 하나님의 계획에 대해서 한 가지만 수익가 받아들이는 거죠. 받아들일 수 있는 브라티크리아 지난번에 제가 주도적이 되다 뭐 이런 식으로 설명을 한 것 같은데요. 반응하는 거죠. 프로액티브 정도 되는 것 같아요. 받을 수 있는 반응, 단 한 가지 반응뿐이라는 것입니다. 다시 한번 정리해 볼까요? 바울은 하늘의 비전을 내가 거역하지 않았다고 말했을 때 번에 말했을 때 모르겠네.
그것의 의미는 하나님의 계획에 대하여 한 가지만 받아들일 수 있는 받아들일 수 있는 반응은 단한 가지뿐이라는 것입니다. 아, 이렇게 해야 되는군요. 받아들일 수 있갈 그러나 프로띠 그리야 반응? 이게 반응인가요? 반응이 아닌데. 네. 받을 수 있는 어떤 프로티크리아가 있다. 받을 수 있는 반응은 단한 가지뿐이다. 단한 가지뿐이라는 것입니다. 네. 받아들여야만 한다는 것이죠. 즉, 그것은 요 띠호, 어르타호 띠호. 그것은 이것입니다. 그것은 밑에 쭉 나오는 거네요. 악약갈이다. 순종은 엉식은 앙식은 안식 안식. 안식은 부분적인 이런 뜻이 있네요. 부분적인 순종. 그다음에 선택적인 순종 또는 딜로 천천히죠. 천천히 순종 하는 그런 악약갈이다 너희호. 그런 것은 그죠? 그러니까 부분적인 순종이나 선택적인 순종이나 지체된 순종은 그것이 바로 불순종이라는 거죠. 불순종입니다. 아두닉은 모던이죠. 현대에 현대 근대에 근대하고 현대하고 틀리죠. 근대는 조금 옛날이고 현대는 그 아두닉은 근대입니다. 근대. 근대 선교의 아버지라고 많이 여겨지는 불리는 윌리엄 이렇게 썼네요. 윌리엄 캐리는 바럿 인도죠. 인도에 가서 복음을 전하기 위하여 아람 평안이죠. 평안 쉼 안락과 던썸퍼티 재산을 버렸습니다. 그의 한 가지 어비 수익가르 어수스스 스머런 스머러니 스머 스머러니 스머런이야. 어비스 스머런이야. 어비스 스머런이네. 스머런은 기억하는 그죠? 기억하는 그 어비스머런은 기억하지 못 뭐 잊지 못하는 이런 뜻이네요. 잊을 수 없는 잊지 못하는 잊지 못할 버나이 스피킹이죠. 말이 그가 말한 말이 말은 여스도처 이것입니다. 이렇습니다. 너무 유명한 말이죠. 포르메솔 꼴라기 둘로꾸라 아트거르노호스 하나님을 위하여 큰 일을 아뚜누 막 감히 범하다 이런 뜻이죠. Dare라고 하는 뜻인데요. 네, 감히 하십시오. 감히 하십시오. 시작하다 하십시오. 감히 범하십시오. 감히 하십시오. 하나님을 위해서 큰 일을 감히 해보십시오. 하십시오. 하나님으로부터 큰 것을 어펙차 기대하는 거죠. 기대하십시오. 우리도 하나님으로부터 위대한 일을 시작하라. 그리고 하나님의 위대한 일을 기대하라라고 하는 우리가 그런 말이네요. 그러나 또 빨래 뛰어구로 비수아스했다. 당신은 그 말을 비수아스했다. 믿음을 가지고 공부해야 됩니다. 말할 수 있어야 합니다. 라는 건데 더버 저버가 나왔네요. 원래는 더버 저버가 나오면 저버를 먼저 해석하죠. 이것부터 해볼까요? 당신은 압니다. 무엇을 하나님이 이것도 뒤에부터 해석을 해야 되겠네요. 그래서 이렇게 되겠네요. 하나님이 당신에게 무엇을 하도록 말씀하셨는지 당신이 알았을 때, 그죠? 당신이 알때 그때에만 당신은 이름은 없는데 시크노 운차 배울 수 있습니다. 무엇을요? 당신이 그 말이 믿음으로 말할 수 있습니다. 서크노군요. 그 말을 비쌌다. 믿음으로 말할 번더서크는 운차 그러네요. 그때만 말할 수 있을 것입니다. 말할 수 있습니다. 뭐라고요? 당신이 그 일을 믿음으로 말할 수 있습니다. 당신은 문장이 복잡한데 제일 처음에
끼가 나 접어가 나왔으니까 이 전체 문장을 해석하시고 그 전에 이 전체를 해석하려고 하다 보니까 끼가 나왔네요. 그러니까 당신은 하나님이 당신에게 무엇을 말씀하셨는지 그것을 알 때 볼라우노 말씀하시는 게 아니라 부르셨네요. 부르셨는지를 당신 알 때 그때만 말할 수 있어요. 뭐라고? 당신이 그 일을 믿음으로 말할 수 있습니다. 원래 제 아데스 디논차 아데스는 명령이죠. 교훈. 아 그분이 제 아데스 디논차 무슨 명령을 하시든지 명령하신 것이네. 그분이 명령하신 것 명령해 주신 것 그분은 그것을 까연번이 그라우노 지속하는 거죠. 지속해 가십니다. 여기도 접어가 나왔고 더번 안 나왔네요. 접어 할 때네요. 그때 지속해 가십니다. 그때 당신은 자신의 러차 목표죠. 목표를 세웁니다. 그때 목표를 결정하고 세우고 하나님이 일을 하고 계신다라고 하는 것에 대하여 당신은 마음에 미스와스감 껌이 혼자 믿음이 어떻게 되어 있어요? 부족한 거죠. 그래서 어떻게 됩니까? 그래서 이 모든 일은 자신에게 어떤 니르발 달려 있는 거죠. 이렇게 의존하다 당신에게 달려 있다라고 하는 생각을 가지고 일을 할 때 당신 자신은 어떻게 할 수 있어요? 당신은 자신을 지치게 할 수 있네요. 다가오는 지치게 만들다. 지치게 할 수 있습니다. 다시 한번 그분이 명령하신 것. 그렇죠? 근데 이것이 무엇을 소식합니까? 여기 있죠. 그것이죠. 그것을 그분이 계속해 가십니다. 당신이 목표를 세웠을 때 어떻게 돼요? 하나님은 일을 하고 계시다라고 하는 것에 대하여 당신의 마음에 믿음이 약해지는 거죠. 부족합니다. 그래서 이 모든 일이 당신에게 달려 있다라고 하는 생각을 할 때 당신을 지치게 만든 거예요. 예, 이 모든 것이 그러니까 결국에는 우리가 하는 것이 아니라 하나님 앞에 달려 있다라고 하는 거죠. 그러나 접었더보네요. 접어를 먼저 했을까 해야 되겠죠. 당신이 아는 거죠. 뭘 알아요? 하나님께서 당신에게 당신의 삶을 위하여 한 가지 비전을 주셨다는 것을 알 때 그 비전을 완성하기 위하여 어떠한 방법이 보이지 않을 때죠. 보이지 않을 때 당신은 그분을 의지합니다. 신뢰합니다. 보로살라크노 의뢰하다 신뢰하다. 이러므로 하나님으로부터의 하늘의 비전을 얻는 거죠. 얻으십시오. 하나님으로부터는 하늘의 비전을 얻으십시오. 네, 여기까지입니다. 수고하셨습니다.